너무너무 감사드립니다. 非常感谢大家今天也到现场支持。 밖에 비가 오나요 혹시? 现在在外面在下雨吗？ 밖에 날씨도 많이 춥던데. 好像天气好像有一点冷。 비도 오고 또 날씨도 쌀쌀한데 이렇게 또 기다려주시고 와주셔서 너무 감사드리고 바로 사운드 체크 시작할게요. 又在下雨，还有天气有点冷，不过大家一直在等我们，还有来参加我们的演唱会，非常的感谢大家。我们直接来开始 sound check。 Let's go! 생각하지 그 누구보다도 서로를 알고 있잖아. 어둠이 밝아지면 그땐 웃게 될 거야. 나를 믿어줄래? 따라와줄래? 잃어버린 것과 꿈을 꾸던 긴 시간도 바라기만 했던 여름 밤의 슬픈 추억도 나를 끌어안을 때 비로소 뛰어도 꽃잎이 되어 가득 채울게. 오직 하나만 끝까지 지켜야만 하는 너. 넌 말이야 정말이야 my only one. 작은 세상 끝까지 너를 비춰줄게. 하나 가득히 우리 둘이 영원하게. 별빛이 흐드러지는 밤에 그 중에 가장 반짝이는 별이 되어줘. 가는 길이 험해도 그 빛을 따라서 헤매지 않고 찾아가 네가 You're my only one, 누나 목소리 조금만 줄여주세요. 유주도 조금만 줄여주세요. 그러면 앞으로 가볼까요? 와요. 稍微站前面一点吧。 신비 are you okay? 신비 are you okay? 可以吗？ 신비可以吗? 괜찮아. 저 여기 나오지 너 매시. 신비 可以吗? 아까 너무너무 잘 보여서 좋네요. 我到前面站一届，看着大家看得非常清楚呢，太好了。 그럼 바로 봄비 가볼까요? 좋습니다. 那我们直接来开始。 피아노 선율처럼 창문 밖에 내린 봄비 소리 가득해.
이제 마지막 노래가 남았어요. 现在只剩下最后一首呢。 시간은 안 들고 저희가 이 무대를 하고 빨리 갈 준비를 해야 본 공연을 여러분에게 보여드릴 수가 있습니다. 大家不要觉得很遗憾，因为我们这一次赶快结束才可以，我们就是准备我们的正式演出呢。 우리 그럼 바로 다음 노래 나요? 들려드릴까요? 那我们直接下最后一首歌曲。 엄지 목소리 진짜 조금만 주세요. 소원도요? 네, 얍! 본 공연까지 시간이 조금 남았잖아요. 离正式演出还有一段时间， 목 잘 에너지 준비하고 있어야 돼요. 大家好好准备了你的能量哦。 그럼 이따가 만납시다. 我们待会儿见。 지금까지
여자친구 있어요. See you soon. 괜찮아? 괜찮아? 또 다치는 거 아니야? 무서워. 안녕. 再见，再见， 괜찮아? 没事吗？조심히 와. 你要小心，过来。